하면 소뚜껑에 초벌구이를 한 이유는 이렇게 숯불에다 구웠을 때 기름이 안 떨어지기 위해서 제가 초벌구이를 한 겁니다. 그래서 지금은 아까 초벌구이 한 상태에서 보시면 알다시피 이렇게 하시면 기름도 안 떨어지고 퀄리티가 장난 아니죠. 이러면 냄새만 맡아도 배가 부릅니다. 비린내도 안 나요. 아까 제가 마늘로고 저기 카레를 섞어가지고 만들었기 때문에 비린내가 절대 안 납니다. 그리고 오직 지금 그 닭에 숯불 냄새가 배해가지고 너무너무 맛있는 냄새가 나요. 보시면 알다시피 퀄리티가 틀리죠. 아까 처음에는 그 카레 카레 때문에 약간 좀 색깔이 좀 거시기했는데 이제 본연의 이제 색깔 좀 찾아가고 있습니다. 여기서 한 5분 정도만 더 구우면은 기가 막히고 맛있는 숯불 자연산 닭갈비가 신개념으로 됩니다. 와. 반대쪽도 보여주세요. 반대쪽에 보여드릴게요. 네. 와. 비주얼 어떻습니까? 그 치킨 광고 보면은 바베큐 치킨 같은 거 불 네. 확 나고 이렇게 맛있게 광고하는 거 있잖아요. 그거하고는 비주얼이 틀리죠. 그런 거는 비주얼 자체가 틀린데 왜 그런 걸 비교를 하시는지 화가 나려 합니다. 아유, 말을 끝까지 들어보셔야죠. 그거랑 비교가 안 된다고 했는데. 비교가 안 네, 되죠? 치킨 광고랑도 비교가 안 되는 것 같아요. 그것도 이제 왜 맛있게 다 연출해가지고 광고, TV 광고 나오는데, 이게 실제로 가마솥 저희 먹방에서 하는 으아, 뜨거! 불을, 이 온도가 장난 아니에요. 친구야 뭐가 별로야? 야, 아니야 봐봐. 그럼 이제 네 먹을 거는 고추장을 발라 먹어. 아니면 네 생리하는 날 갖다가 고추장 없으면 손가락 집어가 발라가 먹으면 되지. 그럼 되는데 뭘